사과를 매일 먹어야 하는 7가지 이유. 인류와 함께한 사과의 기원. 하루에 사과 하나면 의사가 필요 없다. 이 짧은 문장은 우리가 사과를 어떻게 바라보는지를 압축해 보여준다. 하지만 이 말이 단순한 건강 격언을 넘어 역사와 신화, 문화와 의학을 관통하는 이야기라는 것을 아는 사람은 많지 않다. 사과는 인류 역사에서 가장 오래되고 중요한 과일 중 하나다. 학자들은 사과의 기원지를 중앙아시아 카자흐스탄의 천산 산맥 주변으로 추정한다. 이 지역의 이름이 바로 알마티인데 이는 사과의 아버지라는 뜻을 갖고 있다. 수천 년 전부터 야생 사과나무가 숲을 이루었고 인간은 이 열매를 따먹으며 달콤함과 영양을 함께 누렸다. 이후 실크로드를 따라 사과가 동서로 전파되며 그리스, 로마, 중국에 이르렀다. 그리스 신화에서는 사과가 아프로디테와 파리스의 황금 사과 이야기로 등장하며 사랑과 분쟁을 동시에 상징했다. 또 성경 속 에덴 동산에서 인류에 금지된 열매로 비유되기도 했다. 비록 학자들 사이에서는 실제 금단의 열매가 석류나 무화과였을 가능성이 크다고 하지만 서구 문화에서는 사과는 지혜와 유혹의 상징으로 굳어졌다. 동양에서도 사과는 오래전부터 귀한 과일이었다. 중국에서는 사과를 핑고라 불렀는데 발음이 평안과 비슷하여 행운과 평화를 상징했다. 한국에서는 조선시대에 본격적으로 재배가 시작되었으며 사과는 추석 차례상에 빠지지 않는 과일로 자리 잡았다. 즉 사과는 단순한 과일이 아니라 문화 역사적으로 상징성과 효능을 동시에 지닌 특별한 존재였던 것이다. 사과가 동서양에서 동시에 사랑받은 이유는 단순히 맛 때문만은 아니다. 오래전부터 사람들은 경험적으로 사과가 소화를 돕고 열을 내려주며 갈증을 해소하는 과일임을 알았다. 중국의 본초학에서는 사과가 비위를 편안하게 하고 갈증과 더위를 해소한다고 기록되어 있다. 유럽의 민간요법에서도 사과즙은 해열제처럼 쓰였으며 사과 식초는 상처 소독이나 소화불량 치료제로 애용되었다. 즉 사과는 자연이 준 천연 약상자였다. 현대 과학은 옛사람들의 경험을 뒷받침한다. 사과 속에는 다음과 같은 성분이 들어있다. 주요 성분 역할. 식이섬유팩틴장 건강 개선, 변비 예방, 혈당 조절, 콜레스테롤 감소. 폴리페놀 퀘르세틴 등항산화 작용, 염증 억제, 노화 방지. 비타민 C 면역력 강화, 피부 탄력 유지, 피로 회복. 칼륨 혈압 조절, 나트륨 배출, 심장 건강 개선. 유기산사과산, 주석산 등 피로 회복, 소화 촉진, 입맛 돋우기. 이 성분들이 합쳐져 사과는 심혈관 질환 예방, 당뇨 조절, 면역력 강화, 체중 관리, 두뇌 건강 증진 등 다양한 효능을 발휘한다. 사과의 가장 대표적인 효능은 심혈관 질환 예방이다. 팩틴은 LDL 나쁜 콜레스테롤을 낮추고 퀘르세틴은 혈관 염증을 줄여 혈류를 원활하게 만든다. 미국 하버드대 연구에 따르면 사과를 꾸준히 먹는 사람들은 그렇지 않은 사람보다 심장병 발병 위험이 20% 낮았다고 한다. 사과는 혈당을 급격히 올리지 않는다. 식이섬유가 당의 흡수를 천천히 하도록 돕기 때문이다. 특히 사과 껍질의 풍부한 폴리페놀 성분은 인슐린 감수성을 개선해 당뇨 환자에게 도움이 된다. 다이어트 과일 하면 바나나나 자몽을 떠올리지만 사실 사과도 강력한 다이어트 식품이다. 사과 속 섬유질은 포만감을 오래 유지시켜 과식을 막고 칼로리도 백지당 약 57kcal로 낮다. 최근 연구들은 사과가 두뇌 건강에도 긍정적이라는 사실을 밝혀냈다. 사과의 항산화 성분은 뇌세포 손상을 막고 신경세포 연결을 강화하여 알츠하이머병 치매 예방에 도움을 준다. 하루 한 알의 사과가 의사를 멀리한다는 말은 이제 치매도 멀리한다는 의미로 확장되는 셈이다. 사과의 팩틴은 장내 유익균의 먹이가 되어 프로바이오틱스 효과를 낸다. 장 건강이 좋아지면 면역력도 자연스럽게 향상된다.
또한 변비를 완화하거나 반대로 설사 시에도 장내 환경을 안정시키는 이중적인 효과가 있다. 사과의 비타민 C와 폴리페놀은 피부를 맑게 하고 주름을 예방한다. 동서양 여성들이 사과 같은 피부라는 말을 쓴 이유는 단순한 비유가 아니라 실제 효능에서 비롯된 셈이다. 함께 먹으면 좋은 음식. 견과류 사과의 비타민 C 견과류의 비타민 E 강력한 항산화 시너지. 요거트 사과 펙틴 유산균 장 건강 극대화. 시나몬 혈당 억제 효과 상승. 피하는 게 좋은 조합. 당이 높은 디저트와 함께 사과 자체는 당 지수가 낮지만 케이크, 초콜릿과 함께 먹으면 혈당 상승 효과가 배가 된다. 찬 물과 바로 섭취 일부 사람은 소화불량을 겪을 수 있다. 뉴턴의 사과 아이작 뉴턴은 사과가 떨어지는 것을 보고 만유인력을 깨달았다고 전해진다. 물론 과장된 일화지만 사과가 과학적 상징이 된 대표적 사례다. 스티브 잡스의 애플 로고 단순한 과일이 IT 혁명을 상징하게 된 경우 사과는 혁신과 창의성을 대변한다. 한국의 사과 문화 흥미롭게도 한국어 사과와 동음이어서 사람들은 실제로 사과를 건네며 사과의 의미를 담기도 한다. 사과는 언제 어떻게 먹느냐에 따라 효과가 달라진다. 아침 공복 신진대사를 깨우고 장을 자극. 점심 후 소화 보조. 저녁 늦게 위산 분비를 촉진해 부담이 될 수 있으므로 피하는 게 좋음. 또한 껍질째 먹는 것이 가장 좋다. 사과 껍질에 항산화 성분이 집중되어 있기 때문이다. 단 잔류 농약이 걱정된다면 깨끗이 씻거나 유기농 사과를 선택하면 된다. 사과는 단순한 과일이 아니다. 인류 문명과 함께한 역사, 신화와 문화 속 상징성, 현대 과학이 증명한 건강 효능. 이 세 가지가 만나 사과를 인류 최고의 건강 과일로 만든다. 하루에 사과 하나면 의사가 필요 없다는 말은 이제 더 이상 옛말이 아니다. 그것은 역사적 지혜와 현대 과학이 만난 진리다. 오늘도 사과 하나를 손에 쥐는 순간 우리는 건강과 문명의 역사를 함께 맛보고 있는 셈이다.